नमस्ते నేను మీ సుజాత ఇంకా మన ఇళ్ళల్లో ఉండాల్సినవి మూడు చెట్లు ఏమంటంటే పుదీనా కొత్తిమీర కరివేపాకు నేను పుదీనా వేసి కరెక్ట్ గుర్తులేదు కానీ దీనికి కూడా మనం పిలకలే పెట్టామండి దీనికి ఇత్తనాలు రావు పుదీనాకి ఎలాగూ కాబట్టి మనం ఒక కట్ట తెచ్చుకున్నప్పుడు ఎయిర్లు ఏమైనా ఉన్నాయేమో చూసుకొని వేసుకుంటే వస్తుందన్నమాట సో పుదీనా కొత్తిమీర వేసుకొని మజ్జిగ చేసుకొని తాగితే కూడా చాలా మంచిది పుదీనాలో కొంచెం వాము కలుపుకొని తాగితే కడుపులో ఉండే నులి పురుగులు కూడా చచ్చిపోతాయి మా ఎండలకి చెట్టు చాలా పడబడిపోయింది బాగా ఫ్రెష్గా ఉండే ఆకు కొంచెం డిలే చేస్తే లైఫ్ అవుతుంది రోజు పుదీనా ఎలా నాటుకోవాలో ఒకసారి చూద్దాం మనం మార్కెట్ నుంచి పుదీనా తీసుకొచ్చుకున్నప్పుడు కొన్ని ఏరులతో వస్తాయి కదా అలాంటి వాటిని కొన్ని నేను తీసి వాటర్లో వేస్తే కొంచెం ఏర్లు వచ్చినాయి వాటర్లో వేయకపోతే కూడా పర్లేదు డైరెక్ట్గా కూడా కొంచెం ఏరు ఉంటే కూడా చాలు మనకి ఈజీగా వచ్చేస్తుంది మా దగ్గర కొన్ని ఉన్నాయి వాటిని ఈరోజు మనం ఎలా వేసుకోవాలో చూద్దాం మట్టి వాటర్ కొంచెం ఎక్కువ వేసుకొని ఇదిగో ఇలా అంటే లూజ్గా ఈ ఆకులు ఏమైనా ఉంటే మొత్తం తీసేసుకొని కొంచెం సైడ్ కొమ్మలు ఇది ఇక్కడ ఉంది కదా కొంచెం ఇలా క్రాస్గా పెట్టుకొని సేమ్ మరీ ఒకటి రెండే కాకుండా కొంచెం ఎక్కువగానే పెట్టండి కొన్ని వస్తాయి కొన్ని రావు కాబట్టి పాట్ మిక్సింగ్ అంటే సేమ్ అంది మనం పుదీనాకి మెంతి కూరకి కొత్తిమీరకి ఏమైతే తీసుకున్నాం కదా అదే పాట్ మిక్సింగ్ కొన్ని ఆకుకూరలకి దాదాపుగా పాట్ మిక్సింగ్ అంతా ఒకేలాగా ఉంటుంది పండ్ల మొక్కలు పూల మొక్కలు కూరగాయలకు మాత్రం పాట్ మిక్సింగ్ చేంజ్ అవుతుంది వస్తుంది దాదాపు మూడు నాలుగు రోజులకి చిగురు స్టార్ట్ అవుతుంది ఒకవేళ రాలేదంటే ఎక్కడ ఏమైనా ఎండిపోతుంది అనిపించినప్పుడు దాన్ని కట్ చేసుకొని మరలా మనం ఇంకోటి ఫ్రెష్గా నాటుకోవచ్చు అన్నమాట ఈ టబ్ కంటే కూడా మనం రౌండ్ టబ్లో వేసుకుంటే బుషీగా రావడానికి అవకాశం ఎక్కువగా ఉంటుంది అదైతే కొంచెం ప్లేస్ కూడా ఎక్కువగా ఉంటుంది కదా చెట్టు ఈ పుదీనా అనేది ఒకదాని నుంచి ఒకటి స్ప్రెడ్ అవుతూ ఉంటుంది దానికి ఎంత స్పేస్ ఉంటే కూడా సరిపోదు ఎంత ఉంటే అంత ఆకొచ్చేస్తుంది అన్నమాట కొంచెం వాటర్ ఏది అయినా కూడా ఆకుకూర కానీ పండ్ల మొక్కలు కూరగాయల మొక్కలు ఏమేసినా కూడా వాటర్ కంపల్సరిగా వేసే తీరాలి ఇది పుదీనా నాటుకునే విధానం ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ కూడా చేసుకోండి